ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހޭ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، السلام عليكم ورحمة الله وبركاته. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މި އަރިސް ކުރަނީ ހިތުގެ ލޯތްބާ ތަވާޟުޢާއެކު. އަޅުގަނޑުމެން އެންމެން ލޯބިވާ ވަޠަނުގަ ތިބެ މިއަދު މި ފާހަގަކުރަނީ ދިވެހިރާއްޖޭގެ 58 ވަނަ މިނިވަން ދުވަސް. ފެއްސާ ރަތާ ހުދު ދިވެހި ދިދަ އަލިފްދާލުގެ މާ މަރުކަޒުގަ ނެގިގެން ދިޔަތާ މިއަދަށް މި ގުނަނީ 2184 ދުވަސް. މިއިން ކޮންމެ ދުވަހަކީ ދިވެހި ދިދަ އޭގެ ހައިބަތުގަ ސިފައިން ކޯއްޓޭން ދިވެހިންނަށް މަރްޙަބާ ކީ ދުވަހެއް. އަދި މިހާރު ޖުމްހޫރީ މައިދާނުގަ އަޅުގަނޑުމެން ޝަރަފުގަ ވިހުރެމުންދާ ދުވަހެއް. އެ ދިދަ ކޮންމެ ދުވަހެއްގެ ކޮންމެ މިނެޓެއްގަ މުޅި ދުނިޔެއަށް އަންގާ އިޢުލާން ކުރަމުން ދަނީ ދިވެހިރާއްޖެއަކީ މިނިވަން ގައުމެއް ކަމުގެ އިޢުލާން. އަމިއްލަވަންތަ ދައުލަތެއް ބިނާކުރުމުގެ ބާރު ދުނިޔޭގެ ގާނޫނުތަކުންނާ ދިވެހިރާއްޖޭގެ ދުސްތޫރުތަކުން ލިބިދީފައިވާ ކަމުގެ އިޢުލާން ވެސްމެ. އެ ދިދަ ވިހުރެނީ އަޅުގަނޑުމެންގެ ހައްގުގަ، ހިފައްޓާދެނީ މި ލޮބުވެތި ފަސްގަނޑުގެ ގަދަރު. މިއަދު މިނިވަން ދުވަހު އުފާ ފާޅުކުރާއިރު ކުރަންޖެހޭ ސުވާލަކީ، އަޅުގަނޑުމެންނަށް އެ ދިދައިގެ އިލްތިމާސް އަޑުއިވޭތޯ ކުރެވޭ ސުވާލު. އަދި މި ފަސްގަނޑުގެ ކަރާމާތް ހިފެހެއްޓޭތޯ ކުރެވޭ ސުވާލު ވެސްމެ. ލޮބުވެތި ދިވެހި ރައްޔިތުން، ދިވެހި ތާރީޚުގެ ފަތްފުށްތައް ފުރިފައިވަނީ މިނިވަންކަމަށް މަސައްކަތްކުރެއްވި އަބްޠާލުންގެ ޖިހާދުގެ ވާހަކަތަކުން. ދުނިޔޭގެ ތާރީޚު ފޮތްތައް ވެސް ފުރިފައިވަނީ އެ ގައުމުތަކުގަ މިނިވަންކަންމަތީ ޤުރުބާނީގެ ވާހަކައިން. ގައުމެއް އުފެއްދުމަކީ މުގައްދަސް އަދި ބުރަ މަސައްކަތެއް. ހަމައެއާއެކު ގައުމެއްގެ މިނިވަންކަމާ އަމިއްލަވަންތަކަން ދެމެހެއްޓުމަކީ އެއަށްވުރެ ބުރަ އުނދަގޫ މަސައްކަތެއްކަން ގިނަ ފަހަރު ވެދޭ. ގައުމެއް މިނިވަން ކުރުމަކީ އެ ގައުމެއްގެ އަޅުދާސްކަން ތިބި ބައެއްގެ އަތުން ގައުމު އަތުލާ ރައްޔިތުން އަމިއްލަވަންތަ ސަރުކާރެއް ގާއިމް ކުރުން. އެއާ ހިލާފަށް ގައުމެއްގެ މިނިވަންކަން ދަމަހައްޓާ އަމިއްލަވަންތަ ދައުލަތެއް ބިނާކުރުމަކީ ވަރަށް ގިނަ ދާއިރާތަކުން ކުރަންޖެހޭ ކަމެއް. ގައުމުތައް ގައުމިއްޔަތުގެ ފޭރާމުގަ ހުރި ބާތައް ހުރިހާ ދިމާލަކުން ބައްދާ، މިނިވަންކަން ގެއްލިދާނެ ފަދަ ނުފޫޒުތަކުން ނުވަދެވޭނެ ފަދައަކުން ވަށާޖެހޭ ގޮތަށް ދަމަހައްޓަން ޖެހޭ ކަމެއް. ރާއްޖެ މިއަދު ހާލަތަށް ބަލައިފިނަމަ، ދިވެހި ދިދަ އަލިފްދާލުގެ މާ މަރުކަޒުގަ ވިހުރެމުން ދިޔަ ނަމަވެސް، ދިވެހި ދައުލަތުގެ މިނިވަންކަން ފުރިހަމަ ގޮތުގަ ހިފެހެއްޓިފައިކަމުގެ ދެންނެވުމަކީ އުނދަގޫ ކަމެއް. އަދި އަމިއްލަވަންތަ ދައުލަތެއް ގޮތުގަ ދިވެހި ދައުލަތުގެ މުސްތަގުބަލު އޮތީ އުޖާލާކޮށް ކަމުގަ ވެސް ދެންނެވޭކަށް ނެތް. މިއަދު ދިވެހި ދައުލަތުގެ އެކި ދިމާތަކުން ޖަހަމުން ގެންދަނީ އަމިއްލަ ބާރުތައް ގެއްލެމުންދާ ކަމުގެ އިންޒާރުގެ ރަނގަބީލުތައް. ޒުވާން ޖީލުތަކުގެ ކުރިމަގު އިހުމާލުވެ މުސްތަގުބަލު ގެއްލެމުންދާ ކަމުގެ އިންޒާރުތައް ވެސްމެ. މިއަދު މި އިންޒާރުތައް ބަލައިގަނެ އެކަންކަން ރަނގަޅުކުރުމަކީ ކޮންމެ ދިވެއްސެއްގެ ޤައުމީ ވާޖިބެއް. އެކަން ކުރާކަށް އެހެން ބަޔަކު ނާންނާނެ، އަންނާކަށް ނުވެސް ޖެހޭނެ. ލޮބުވެތި ދިވެހި ރައްޔިތުން، އަޅުގަނޑުމެން ވާހަކަތައް ދައްކަމުންދާ ދައްކަ ދައްކާ ތިއްބާ، ދިވެހިރާއްޖޭގެ ދަރަނި މިހާރު މިވަނީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތުން ޖީޑީޕީއަށްވުރެ މައްޗަށް ގޮއްސަ. ދިވެހިރާއްޖެ ދަރަނި ނުދެއްކިދާނެ ކަމުގެ އިންޒާރު ވޯލްޑް ބޭންކާ ގައުމީ މަރުކަޒީ ބޭންކުން ތަކުރާރުކޮށް ދަނީ ދެމުން. ދިވެހި ދައުލަތުގެ ރިޒާވް މިހާރު ހުރީ އެންމެ 2 މަސް ދުވަހުގެ ކާޑު ގަނެވޭ ވަރުގެ މަދު ފައިސާކޮޅެއް. މާދަމާވެސް ގައުމުގަ ހުރި އެންމެ ފެން ކުންފުންޏަކަށް މައްސަލައެއް ޖެހިއްޖެނަމަ، ބޯފެން ހޯދުމަށް ވެސް ބަރޯސާ ވާންޖެހެނީ ބޭރުގެ ބަޔަކަށް. ރާއްޖޭގެ ހަރުމުދާ ހުރީ ގާނޫނީ ގޮތުން ރައްކާތެރިކުރެވިފައެއް ނޫން. އަދި ގާނޫނީ އޮނިގަނޑުގަ ހުރި ބާތަކުގެ ބޭނުން ހިފައިގެން ސަރުކާރުން ދަނީ ދައުލަތުގެ މުދާ ނުއަގުގަ ވިއްކަމުން. ދިވެހިރާއްޖޭ ގާނޫނުތަކުންނާ ބައިނަލްއަގްވާމީ ގާނޫނުތަކުން ދިވެހިންނަށް ލިބިދީފައިވާ މަސްކަނޑުގެ 45,000 ނޮޓިކަލް މޭލަށްވުރެ ބޮޑު ސަރަހައްދެއް އިހަށްދުވަހު ވަނީ ދޫކޮށްލާފަ. ނުވަތަ ވިއްކާލާފަ. ރިޔާސީ އިންތިހާބަށް މަދު ދުވަސްތަކަކަށް ވެފައިވާއިރު، އިލެކްޝަންސް ކޮމިޝަން ވަނީ ސިޔާސީ ކޯޅުމެއްގަ މަރުތަޅު އެޅިފަ. ދިވެހިރާއްޖޭގެ ބޭރު ސިފައިން ރަސްމީ މަސައްކަތުގަ އެބަ ތިބި. ރާއްޖޭގަ ވަޒީފާ އަދާ ކުރާ އުމުރުގެ އާބާދީގަ ދިވެހިންނަށްވުރެ ގިނައީ ބިދޭސީން. ދިވެހިރާއްޖޭގަ މަތީ ތައުލީމު ހޯދުމަށް އެންރޯލް ވާ ކުދިން އަދަދު ދަނީ ދަށަށް. މި ހާލުގަ ދިވެހި ދައުލަތަށް އެނގޭއިރު، ދައުލަތުގެ ކަމާބެހޭ މުއައްސަސާތައް ތިބީ ހަނު. ދިވެހި ގައުމުގެ ދިފާއީ ބާރުތަކާ ގައުމީ އެންމެ މަތީ މަސްލަހަތުތައް ހިމާޔަތްކުރުމަށް ހުރި މުއައްސަސާތައް ފެންނަނީ ސަރުކާރުގެ ބާރުގެ ދަށުގަ ފިތިފައިވާކަން. ގާނޫނު އަސާސީންނާ ގާނޫނުން ކަށަވަރުކޮށްދީފައިވާ ވަޒީފާގެ މިނިވަންކަން ބޮލާލާ ޖަހާ އަމިއްލަ ބޭނުންތަކަށް ދީލާލާފައިވާތަން. ނަތީޖާއަކީ ދައުލަތެއް އެއްދުވަހުން އަނެއްދުވަހަށް ބަލިކަށިވަމުން ދިޔުން. އެތައް ދުވަހެއްގެ މަސައްކަތުން ގެނައުނު ޑިމޮކްރަސީގެ އަސާސްތައް ފުނޑުފުނޑުވެ، އެތެރޭގަ މިނިވަންކަން އެތައް އަހަރެއްގެ ފަހަތަށް ސޮއްސާލައިގެން ހިނގައްޖެ. ބޯ ހިއްލާ ނުލެވޭވަރަށް ދަރަނިވެރި ރައްޔިތުންގެ ރައްކާތެރިކަން ނެތިގެން ދިޔުން. އިޤްތިޞާދީ ބާރުވެރިކަން ބީވެގެން ދާން ފެށުން. މިކަންކަމަށް ސަރުކާރަށް ޖަވާބެއް އަދި ހައްލު ކުރާނެ ގޮތެއް ވެސް ވިސްނުމެއް ނެތް. މީ 21 ގަރުނުގަ ދިވެހިރާއްޖެ ކަހަލަ ސްޓްރެޓެޖިކް ލޮކޭޝަނެއްގަ އޮތް ގައުމަކަށް ފުރިހަމަ މާނާގަ މިނިވަންކަން ހިފެއްޓޭނެ ގޮތެއް ކަމަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ މީ ކޮންމެ ކަމަކުން އިންޒާރުގެ ރަނގަބީލުތައް އަޑު އިވޭނެ ގޮތަށް އަޑު އިވެން ޖެހޭ. މިދެންނެވި އިންޒާރުގެ ރަނގަބީލުތައް އަޑު ގަދަވެ، ޖުމްހޫރީ މައިދާނު ކޯޓޭގަ ހުރި ދިވެހި ދިދަ ހުރީ ހަމައެކަނި ރަމްޒީ ގޮތުން ކަމުގަ ވާނަމަ، ދިވެހި ގައުމަށް އޮތީ ކޮން ރައްކާތެރި ކަމެއްތޯ؟ މި ހާލަތުގަ ލިޔުމުން އެކަނި މިނިވަންކަން އޮތުމުގެ ބޭނުމަކީ ކޮބާތޯ؟ ގައުމު މުސްތަގުބަލު ކުރަހާނީ ކޮން ކުލައަކުންތޯ؟ މިއަދު ދުނިޔޭގަ އެއްވެސް ގައުމަކަށް އެކަހެރިވެ ނޯވެވޭނެ. އެހެންކަމުން ރާއްޖޭގެ ދިފާއީ ލަޝްކަރު ސަފުތަކާ ދައުލަތުގެ މުހިންމު ނިންމުންތައް ނިންމާ މަގާމުތަކުގަ ތިބެންޖެހެނީ ކަމަށް ގާބިލް ދިވެހި ދަރިން. ބޭރު ނުފޫޒުތަކުން ދިއްކޮށްލާ ދީލަތި އަތްތަކުގެ ފަހަތުގަ ވަނީ ކޮން ވިސްނުމެއްކަން އެނގޭ ފަދައިން، އިލްމާ ހިލްމު ލިބިފާ ދިވެހި ދަރިން ގައުމީ ނިންމުންތައް ނިންމަން ކެރޭ ދިވެހިން. އަޅުގަނޑު ތެރޭގަ މިފެންވަރުގެ މީހުން އެބަތިބި. އެކަން ވާނީ ތާރީހުން ދިވެހިން ސާބިތުކޮށްދީފަ. ލޯބިވެތި ދިވެހި ރައްޔިތުން، ބައިނަލްއަގްވާމީ ގާނޫނީ އޮނިގަނޑުތަކަށް ބަލާއިރު، ދިވެހިން ހިފައްޓާގެން މިތިބީ އަމިއްލަވަންތަ ދިފާއުކުރުމުގެ އެހާ ފަސޭހަ އުސޫލުތަކެއް ނޫން. އޭގެ ތެރޭގަ ދިވެހި ރާއްޖެއަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއް ގޮތުގަ ދެމެހެއްޓުމަށް ދިވެހިން ނިންމާފާ ނިންމުން ހިމެނޭ. އަދި ދިވެހި ދައުލަތުގެ ދީނަކީ އިސްލާމް ދީންކަމާ، ދިވެހިރާއްޖޭގަ އިސްލާމް ދީނާ ހިލާފް އެއްވެސް ގާނޫނެއް ނެހެދޭނެ ކަމުގަ ކަނޑައަޅާ، ގާނޫނު އަސާސީގަ ލިޔެގެން ތިބި ނިންމުން ވެސް ހިމެނޭ. ނަތީޖާއަކަށް ވެފަ ވަނީ، ބައިނަލްއަގްވާމީ މައިދާނުގަ ދިވެހިންނަށް ފިއްތުންތަކެއް ކުރިމަތިވެގެން ދިޔުން. ދީނީ މިނިވަންކަމާ އެއްޖިންސުން ކައިވެނިކުރުން ފަދަ ކަންކަމަށް ޖާގަ ހޯދުމަށް ދުނިޔޭގެ ފެންވަރުގަ ކުރެވޭ މަސައްކަތުގެ އަސަރު ރާއްޖެއަށް ކުރަމުން ދިޔުން. މިއަދު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދަނީ މިފަދަ ކަންކަމަކީ އަސާސީ ހައްގު ކަމުގަ ކަނޑައަޅާފާ ދުނިޔެއެއްގަ. އަދި އިސްލާމް ދީނާ ކީރިތި ރަސޫލާ ދެކޮޅަށް ހަރަކާތްތައް ރޭވިގެން ހިނގާ ދުނިޔެއެއްގަ. މިދެންނެވި ކަންކަން ވަކާލަތު ކުރަނީ ދުނިޔޭގެ ބޮޑެތި އަދި ބާރުގަދަ ގައުމުތަކަށްވުރެ ނަތީޖާއަކަށް ވެފަ ވަނީ ކުދި އަދި ފަގީރު ގައުމުތަކަށް ދެވޭ އެހީ މިންވަރުތައް ވެސް މިދެންނެވި ކަންކަމުގެ މައްޗަށް ކަނޑައެޅިގެން ދިޔުން. ކުދި ގައުމުތަކުގެ ވިޔަފާރިއާ އުފެދުންތައް ބޮޑެތި ގައުމުތަކުގެ ބާޒާރަށް ބަލާގަތުމުގެ ފަސޭހަކަމާ އަގުތައް ވެސް އެކަންކަމުގެ މައްޗަށް ކަނޑައެޅިގެން ދިޔުން. އެހެންކަމުން ދިވެހިން އިސްލާމީ ވަޙުދަތާ ގައުމިއްޔަތުގެ ބަހާތައް އަދި ދިވެހިން ގަބޫލުކުރާ އުސޫލުތައް މިގޮތަށް ހިފެހެއްޓުމަށްޓަކާ ދިވެހިން ވަރުގަދަ ނިންމުންތަކެއް މިއަދު ނިންމަން ޖެހޭ. ދިވެހިންނަކީ އަމިއްލަ ފައިމައްޗަށް ކޮޅަށް ތެދުވެފާ ބަޔަކަށް ވާން ޖެހޭ. ފުރިހަމަ މާނާގެ އިޤްތިޞާދީ މިނިވަންކަން ހޯދަން ޖެހޭ. ދިފާއީ އަދި ހާރިޖީ ގުޅުންތަކުގެ ހާލަތު ބަދަލުކޮށް، ދިވެހި މުއައްސަސާތަކުން ހަވާލުވާން ޖެހޭ. ވަޒީފާގެ ބާޒާރަށް ގައުމު މުއްސަނދިކަން ދިވެހިން އަތްމައްޗަށް ގެނެސް، ދިވެހިން ނިންމުންތައް ނިންމާނީ ދިވެހިން ކަމުގަ މިއަދު ހަދަން އެބަޖެހޭ. ޖިއޯޕޮލިޓިކްސްގަ ރާއްޖެ މިއޮތް ސަރަހައްދުގަ ފުރިހަމަ ބޭނުންހިފާ، ރާއްޖެ ކަނޑާ ބިން އަދި ވައިގެ ސަރަހައްދުތައް ދިވެހި އަސްކަރިއްޔާގެ ފުރިހަމަ ބާރުދަށަށް ގެންނަން އެބަޖެހޭ. ދިވެހި ވެރިކަމުގެ ކޮއިލު ހަވާލުކުރާނެ ބަޔަކު ނިންމާނީ ބޭރުގެ ބައެއް އިރުޝާދުގެ މައްޗަށް ނޫންކަމުގަ ޔަގީން ކުރަންޖެހޭ. އެންމެ ފުރިހަމަ މާނާގައި ދިވެހި ގައުމާ ދިވެހިން ހަވާލުވާން އެބަޖެހޭ. ލޯބިވެތި ދިވެހި ރައްޔިތުން، ބައިނަލްއަގްވާމީ ގާނޫނީ އޮނިގަނޑުތަކާ ދުނިޔޭގެ ގައުމުތަކުގެ ބާރުވެރިކަމުގެ މައްޗަށް ވަޑިފަތިވަމުންދާ އުސޫލުތަކެއް ބައިނަލްއަގްވާމީ މައިދާނުގަ ބޮޑެތި ގައުމުތަކާ ކުދި ގައުމުތައް އެއް ތަރާދަކުން ކިރާނަމަ، އަދި ހުރިހާ ދީނެއްގެ ރައްޔިތުންނަށް އެއް ހަމަޔަކުން އިންސާފު ލިބޭނަމަ، ފަލަސްތީނު ރައްޔިތުން ތިބޭނީ އަމިއްލަ ގައުމުގަ މިނިވަންކަންމަތީ. ޅަފަތުގަ ގަތުލުކުރޭ ފަލަސްތީނު މައުސޫމް ކުދިންގެ ފޮޓޯތަކުން ޓީވީ ސްކްރީންތައް ފުރިގެންދާކަށް ނުޖެހޭނެ. ކަޝްމީރު އަންހެނުންނާ ކުޑަކުދިން ތިބޭނީ ރައްކާތެރި ކަމުގަ. އީރާގާ ޔަމަނާ އަދި ލީބިޔާ ފަދަ އިސްލާމީ ހަޟާރަތްތައް ފުނޑުފުނޑުކޮށް، ޑިމޮކްރަސީ ނަމުގަ އިސްލާމީ އެންމެ ގަދީމީ ސަހަރުތައް ފުނޑުފުނޑުކޮށްލެވިގެން ނުދިޔަސް. މައުދަންތަކުން މުއްސަނދިކަން ލިބިފައިވާ އަފްޣާނިސްތާނު ރައްޔިތުން ފެނާ ކާނާ އެހީ ހޯދުމަށް ބައިނަލްއަގްވާމީ މުއައްސަސާތަކުގަ ބަރޯސާވާކަށް ނުޖެހުނީސް. ލޯބިވެތި ދިވެހި ރައްޔިތުން، ތެދުވަމާތޯ؟ ޣާފިލްކަމުން ނިދިން ހޭލަމާތޯ؟ އިންޒާރުގެ ރަނގަބީލަކީ އަބަދު އެހާ ބާރަށް ޖަހާ އެއްޗެއް ނޫން. އެހެނަސް ގައުމުގެ ހާލުގެ ދުލުން ގޮވާ އާދޭސްތައް އަޅުގަނޑުމެންނަށް އިވެން ޖެހޭ. ދުނިޔޭގެ ގަދަ ކަނޑުތަކުގެ އޮޔާ ވައިގަ ދިވެހި ގައުމުގެ ނަވަކީ ނިސްބަތުން ކުޑަ ނަވަކަށް ވެދާނެ. އަޅުގަނޑުމެން ފަޅުވެރިން ނިސްބަތުން މަދުވެދާނެ. އެހެނަސް ދުނިޔޭގެ ނިސްބަތުން ކުދި ގައުމުތަކުން ވެސް ބޮޑެތި ކާމިޔާބުތައް ހޯދާފަ އެބަ ހުރި. މިއަދު ދުނިޔޭގެ ކާމިޔާބު އަދި ބާރުގަދަ ގައުމުތަކަކީ އަސްކަރީ ބާރުގެ މައްޗަށް އެކަނި ބަރޯސާވެފައިވާ ގައުމުތަކެއް ނޫން. އެއާ ހިލާފަށް ސައިންސާ، ޓެކްނޮލޮޖީއާ، ފައިސާ މުއާމަލާތްތަކުން ކުރިއެރުމަކީ މިއަދު ދުނިޔޭގަ މާ ތަހުޒީބު އަދި ފައިދާކުރަނިވި ވިސްނުންތަކެއް. ދިވެހިރާއްޖެ މިއޮތީ ދުނިޔޭގެ ޖިއޮގްރަފީގެ މުހިންމު ލޮކޭޝަނެއްގަ. ބައިނަލްއަގްވާމީ ތިޖާރީ އަދި މާލީ ބާޒާރުގެ މުހިންމު ދައުރެއް އަދާކުރެވިދާނެ ތަނެއްގަ. ދިވެހިންގެ ވިސްނުމުގެ ތޫނުކަމަކީ ދުނިޔޭގެ ފެންވަރުގަ ގަބޫލުކޮށްފައިވާ ކަންކަން. މި މަސްކަނޑުތަކުގެ ދަރިންނަކީ ގާބިލް ބައެއް. އަޅުގަނޑުމެން ކާފައިން މި ގައުމުގެ ހިމާޔަތް ކުރެއްވީ މި ޒަމާނުގެ ފަސޭހަތައް ލިބިގެނެއް ނޫން. އަދި ދުނިޔޭގެ އެއްވަނަ ދަރަޖާގެ ތައުލީމު ހުރެގެނެއް ނޫން. އެހެނަސް ބޭރު މީހުންނަށް ބަލި ނުކުރެވޭ ފަދަ ގައުމީ ލޯބި ހުރެގެން. އެހެން ހުރިހާ ކަމެއް ކުރިއަށް ގައުމު ނެރެގެން. އަޅުގަނޑުމެންނަކީ އެ ކާބަފައިންގެ ދަރިން. އަޅުގަނޑުމެން ގައިގަ ހިނގަނީ ހަމަ ދިވެހި ލޭ. ތެދުވަޑާންނުވާ، ތެދުވަޑައިގަންނަވާ، ގައުމުގެ ހައްގުގަ މިފަދަ ނިންމުންތައް ނިންމާ ކެރިވަޑައިގަންނަވާ. މީ އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިފައިވާ ގައުމީ ވާޖިބެއް ކަމުގަ ގަބޫލުކުރައްވާ. ދިވެހިންނަށް ވީތީ، މި ލޮބުވެތި ފަސްގަނޑުގަ ދަރިންނަށް ވީތީ. މާތް ﷲ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ރައްކާތެރިކަމާ އުފާވެރިކަން މިންވަރު ކުރައްވާށި. މި ލޮބުވެތި ވަޠަން މިނިވަންކަންމަތީ އަބަދަށް ލަހައްޓަވާށި. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.